신앙생활을 어떻게 합니까? 信仰生活をどのようにしていますか？ 궁금한 것이 많이 있을 거예요. 疑問もたくさんあると思います。 자, 예수 믿고 내가 구원을 받았습니다. イエスを信じて救いを受けました。 아, 예수가 그리스도구나. イエスがキリストだ。 나의 구세주구나. 私の救い主だ。 구원받았죠. そして救われました。 그러면 신앙생활을 어떻게 합니까? では信仰生活をどのようにしていきますか？ 참 이게요, 여러분 모르고 막 하는 사람도 있어요. それを知らずにただやっている人もいるでしょう。 내가 구원받았는데 믿음 생활을 어떻게 하고 언약의 예정을 어떻게 갑니까? 救われた私がどのような信仰を持って、またどのような契約の予定を歩むのでしょうか？ 예수 믿고 구원받고 내 마음대로 신앙생활 합니까? イエスを信じて救われて、もう私の勝手に生きていけばいいのでしょう 내가 か？ 하고 싶은 대로 합니까? 私がしたいことをすればいいのでしょうか？ 그렇지 않아요. そうではありません。 동경에서 오사카를 가려면요, 레일이요, 신간센 타면 레일을 따라 쭉 그 레일을 따라가는 거예요. 東京で大阪に行く新幹線に乗った時も、そのレールに沿って走るわけです。 하네다에서 비행기를 타고 내가 오사카를 가더라도 그 비행기의 길을 따라가야 되는 거예요. また飛行機に乗って羽田から大阪に行く時も、その空路に従って飛ぶようになります。 예수 믿고 구원받았는데 내가 신앙생활을 어떻게 합니까? イエスを信じて信仰生活をどのようにするのでしょうか？ 여러분이 기본대로 할 겁니까? 皆さんの気分通りにするのでしょう 그럼 か？ 하나님 말씀이 필요 없죠. なら神の御言葉は必要ないで 그럼 しょう。 목사의 설교가 무슨 필요가 있어요? 牧師の説教も必要ないはずで 오늘 す。 여러분이 좀 눈이 열리기를 바랍니다. 今日も皆さん目が開かれることを願います。 지난주 설교 말씀이 뭡니까? 先週の説教の御言葉は何でしたか？ 성전에서요 물이 흘러나왔어요. 神殿から流れ出る水です。 이 복음의 말씀이 흘러나왔단 말이죠. 福音の御言葉が流れ出ました。 그 말씀이 내 발목에 잠겼어요. その御言葉が私の足首に浸ります。 내 무릎에 잠겼어요. 膝の高さにまでな 내 り、 허리에 왔어요. 腰までいたり、 내가 교회 나오고 기도하고 내가 봉사하고 그리고 헤엄칠 만큼 물이 나를 덮었어요. 教会に来て、また祈り、献身し、そしてその水が泳げるくらいにまでなりま 그 す。 말씀이 나를 끌고 가는 거예요. 御言葉が私を引っ張っていきま 자, す。 신앙생활을 어떻게 하는가 좀 눈 열린 사람은 이미 눈치챘을 거예요. 信仰生活をどのようにするべきなのか、すでに分かっている人もいるでしょう。 자, 우물 안에 깨구리라는 이야기를 많이 듣습니다. 井戸の中のカエルだという言葉もあります。 우물 안에 사는 깨구리는 하늘이 얼마나 넓은지 바다가 얼마나 깊은지를 몰라요. 井戸の中にいるカエルは、空がどれほど広いのか、海がどれほど深いのかわからないでしょう。 우물 안에 세계에서만 살았기 때문에. 井戸の中という世界にだけ生きていたからです。 그러니까 나와보지를 못했다 이 だ 말이에요. から出てきたことがありません。 육신에 있는 사람은 영적인 세계를 몰라요. 肉にいる人は霊的な世界を知りません。 거기서 나와야 알 수 있는 거예요. そこから出てきてこそ知ることができます。 여름에 사는 곤충, な 예를 들어서 매미 같은 거 여름에 살죠. 例えば夏の虫、セミなどがありますが、 얼마나 시끄럽게 울부짖습니까? どれほどうるさく鳴いていますか？ 그 매미에게는 겨울에 대해서 겨울에 얼음에 대해서 눈에 대해서 설명할 수가 없어요. 多分そのセミが雪や冬や氷に対して説明することはできないで 왜 しょう。 자기는 여름에만 살았으니까. なぜなら夏にしか生きてことがないからです。 여름만 가지고 고집을 세워 겨울은 알지는 못해요. 夏だけを持っているから冬は知りません。 여러분 성경 처음 뚜껑 열면 창세기 1장 27절 28절에 그 말씀 있잖아요. 聖書を開けると、創世記1章27、28のメッセージがあります。 하나님 우리를 만드시고 神が私たちを作られた。 하나님 사람으로 만들었단 말이에요. 神の形として作られた。 인간은 하나님을 만나야 인간이에요. だから人間は神に出会ってこそ人間です。 하나님을 만난 사람은 그 다음에 27절 땅을 정복하고 지배하고 다스리고 땅에 충만하라 그랬어요. そのように神に出会った者は、埋めよ、増えよ、地を支配せよと言われます。 아브라함을 부를 때 이미 처음부터 하나님 그렇게 약속했어요. アブラハムを召された時も最初からその約束を与えました。 네 씨로 말미암아 열방이 복을 받을 것이라 あなた 그랬어요. の子孫を通して、あらゆる国が祝福を受けるだろうと。 그럼 아브라함이 신앙생활을 어떻게 하는가 여기 답이 나온 거예요. じゃあ、アブラハムがどのような信仰生活をするべきなのか答えは出るはずです。 너를 통해서 세상 사람들이 복을 받겠다 이 말. あなたを通して世の人々が救われる。 자, 여러분이 이 동경 아카바니 교회에 오셔서 믿음 생활 하는데 앞으로 어떻게 할 겁니까? 皆さんも今東京インマヌエル教会で信仰生活をしていますが、どのようにしていきますか？ 고린도 교회가 이걸 몰랐어요. コリント教会がそれを知りませんでした。
하나님의 말씀과 하나님의 언약의 시간표를 모르면 교회에서 저끼리 싸우는 거예요. 神の契約、そして契約の時刻表を知らないと、教会の中でも自分同士で争います。 고린도 교회가 아볼로파다, 케바파다, 바울파다, 파가 나눠져 있어요. コリント教会の中には、私はアポロ派だ。また、ゲバ、ペテロ派だ。私はパウロ派だ。そのように派が分かれていました。 저끼리 싸우는 거예요. そして自分同士で争っていま 그래서 した。 교회가 안 싸우는 교회가 없어요. だから争わない教会がありませ 왜? ん。 교회가 할 일을 모르니까. なぜなら教会がしなければいけないことを知らないからです。 오늘 하나님이 본문 고린도전서 3장 16절은 고린도 교회에 주신 말씀이에요. 今日の本文はコリント教会に与えられた御言葉です。 아주 고린도 교회는 수준이 낮은 신앙생활을 하고 있는 거예요. コリント教会は本当にレベルの低い信仰生活をしていました。 여러분이 고린도전서 3장 16절은 우리가 잘 아는 말씀이에요. 第一コリント3章16節、とてもよく知っている聖句です。 그러나 잘 몰라요. しかしよく知りません。 오늘 눈이 좀 열려야 됩니다. 今日その目が開かれることを願います。 고린도 교회가 말씀하는 거예요. コリント教会に言われます。 아직 눈이 안 열렸고 まだ目が開かれず、 자기 것밖에 모르고 自分しか知らない。 그래서 하나님께서 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 줄 알지 못하느냐 그랬어요. だから言われます。あなた方が神の宮であり、神の御霊がその中に住んでおられることを知らないのですか？ 네 속에 하나님이 계신다 이 말. あなたの中に神がおられると。 너가 구원받은 하나님의 성전이라 이 말. あなたが救われた神の宮であると。 그러면 구원받은 이 하나님의 성전이 너희들이 어떻게 살아야 할 것인가를 말씀하는 じゃあ 거예요. そのようなあなた方がどのように生きていくべきなのかを言っています。 구원받은 자의 시작입니다. 救われたものの始まりです。 어떻게 시작합니까? どのように始めるべきでしょうか？ 성전이 구원받은 하나님의 내 속에 내가 성전이에요. 私が神の宮、神殿です。 그럼 신앙생활을 어떻게 하죠? じゃあ信仰生活をどうするべきでしょうか？ 예루살렘, エルサレム、 유다, ユダ、 사마리아, サマリア、 땅 끝까지. 地の果てに至るまで。 이게 여러분의 신앙생활이에요. それが皆さんの信仰生活です。 이 고린도전서 3장 16절은 우리가 신앙생활을 어떻게 하는가를 처음부터 2, 3, 7을 보여주시는 거예요. 第一コリント3章16節は最初から私たちに237を示しています。 2, 3, 7을 살리는 게 구원받은 자의 시작이에요. 237を生かすということが救われたものの始まりです。 성부 하나님은 지금도 말씀을 성취시키시죠? 御父である神は今も御言葉を成就され 성자 ます。 하나님은 구원 사역을 이루어 御 나가시죠? 子である神も救いの働きをなしておられ 성령 ます。 하나님은 지금 전도운동 해 나가시잖아요. 御霊も伝道運動に働いておられます。 이걸 못 보면은 신앙생활은 수박 그달기의 신앙생활을 하는 거예요. それを知らないとスイカの皮を舐めているだけの信仰生活になり 여러분 ます。 수박을 사면은 잘라서 먹어야 되는 거예요. スイカを買ったなら切って食べなければいけません。 복음을 모르면은 福音を知らないと、 신앙생활을 어떻게 하는 거 모르면 수박을 겉핥기만 하는 거예요. ただそのスイカの皮を舐めているような信仰生活になります。 안에 그 맛을 몰라요. 内側の味を知らないわけです。 겉을 혓바닥으로 핥아 먹으면서 맛있다고 그래. ただそれを舌で舐めながら美味しいと言っています。 교인들이 교회에 와서 하나님 말씀 듣는데 하나님의 뜻과 하나님의 언약과 하나님의 시간표를 모르면 예배 보면 수박 그달기에 예배 보는 거예요. 教会に来ていても神の契約、神の時刻表、神の御心を知らないと、そのように舐めているだけの信仰生活になってしまいます。 응답 안 오죠. 答えは来ません。 안 오는 게 당연한 거예요. 来ないのが当然なんです。 아, 수박 그달기 신앙생활인데 어떻게 응답이 옵니까? そんな信仰生活で答えが来るはずがありま 뭐 せん。 열심히 예수 믿죠. 熱心にイエスは信じるでしょう。 열심히 믿는 게 예수 믿는 게 아니에요. 熱心に信じるのがイエスを信じることではあり 우리는 ます。 하나님의 시간표에 언약 예정 속에 가는 게 신앙생활이에요. 私たちは神の時刻表の中で契約の予定を歩むのが信仰生活です。 예루살렘이 교회가 이걸 몰랐잖아요. エルサレム教会がそれを知りませんでした。 교회를 지었는데 하나님의 2, 3, 7을 못 봤어요. 教会は建てましたが、神の願い、方向である237を見れません。 마가다락방 교회는 이걸 본 거예요. マルコの屋上の魔の教会はそれを見たわけです。 예루살렘 보고마 유대 사마리아 땅 끝까지 보고마 운동하는 게 우리의 삶이구나. エルサレム、ユダ、サマリア、地の果てまで福音運動をするのが私たちの暮らしなんだと。 하나님은 우리를 처음부터 만드시고요. 정복하고 지배하고 땅에 충만하라 그랬어요. 神は最初から私たちにこの世を支配し征服しなさいと言われました。 자, 오늘 질문해 보세요. 皆さん今日質問してみてください。 집에 가서도 질문하세요. 家に帰っても質問してみてください。 하나님이 왜 내 속에 성령으로 와 계시는가? 神はなぜ私の中に御霊として来ておられるのか。 하나님이 여러분 속에 왜 계십니까? なぜ神が皆さんの中に来ておられますか。
내 속에 가만히 계십니까? じっとしておられるでしょうか？ 그렇지 않을 거 아니에요. そうではないはずです。 하나님은 내 속에서 나를 통해서 일을 하고 계신다 이 말이에요. 神は私の中で私を通して働きをなしています。 그래서 일을 행하시는 하나님이라 그랬잖아요. だからことをなす神だと言います。 하나님은 어제나 오늘나 영원토록 일을 하고 계시는 분이에요. 神は昨日も明日も永遠に働きをなしておられます。 질문해야 돼요. 質問しなければいけません。 하나님은 나를 통해서 어떤 일을 하시기를 神は 원하시는가? 私を通してどのようなことをなさりたいのでしょうか？ 그걸 알고 가는 게 신앙생활이에요. それを知って進むのが信仰生活で 그게 す。 언약의 여정을 가는 거라 이 それが 말이에요. 契約の旅程を進むということです。 여러분이 교회가 적고 여러분이 지금 가진 게 없어도 괜찮아요. 하나님하고 방향 맞추면 되는 거예요. 教会が小さくて皆さんが持っているものがなくても大丈夫です。神と方向が合えばいいのです。 마가다락방 이걸 맞춘 거예요. マルコの屋上のままその方向が合ってました。 예수가 그리스구나. イエスがキリスト 모든 문제 해결자구나. すべての問題の解決、 세상을 구원할 구세주구나. 世を救われる救い主だ。 그들이 그걸 깨달은 거예요. 彼らがそれを悟ったわけです。 여러분 구원받았다는 말은 구원받은 자가 하나님의 성전이 됐다는 이 말이죠. 救われたというのは神の神殿となったということです。 구원 성령이 내주하는 것이 救い、主が、聖霊が内住されています。 하나님이 내 안에 계시는 거예요. 神が私の中におられます。 그리고 내가 하나님의 성전이에요. だから私が神の宮です。 그래서 구원받는 순간에 사단의 저주에서 우리가 해병받았어요. なので救われる瞬間、サタンから解放されます。 우상, 미신, 점, 부족, 굿 할 이유가 아시고 여러분은 구원받은 자이기 때문에 그래요. 偶像や占いやお札や必要がないです。皆さんは救われているものだからです。 하나님의 아들이 오신 것은 마귀의 일을 멸하러 오신 그러니까 점, 부족, 굿 아무것도 할 필요가 없어요. 神の子が来られたのは悪魔の仕業を滅ぼすため、だから偶像崇拝、占い、何も必要ありません。 하나님이 사단의 머리를 깨뜨려 버렸으니까. 神が悪魔の頭を踏み砕いたからです。 하나님이 내 속에 계시니까 내가 재앙 저주가 나에게 안 와요. 神が私の中におられるため、災い呪いが私に来れません。 원죄 문제 해결받았습니다. 現在の問題も解決されま 그 し 여러분에게 재앙 저주가 안 와요. た。皆さんに災い呪いは来ません。 주님이 해결해 버렸어요. 主がそれを解決され 내 ました。 안에서 주님이 살고 계시는 거예요. 私の中で主が生きておられます。 주님이 선지자 일을 했어요. 主がまた預言者の働きをされます。 천국 가는 길을 우리에게 주셨어요. 天国に行く道を教えられます。 구원받으면 여러분 천국 가는 겁니다. 皆さんが救いを受けたというのは天国に行くということです。 열심히 빌고 도 닦을 필요가 없어요. 一生懸命修行する必要もありません。 여러분 지옥 갈 이유가 없어요. 皆さんが地獄に行く理由もありません。 예수 믿는 순간에 하나님을 믿는 순간에 우리는 천국을 가는 거예요. イエスを信じる瞬間、私たちは天国に行くようになります。 그게 구원입니다. それが救いです。 자, 구원받고 끝났습니까 이제? じゃあ救いで終わったのでしょう 자, か？ 여러분 이제 더 나가셔야 돼요. 皆さんはまた進まなければいけません。 구원받고 예배만 봐야 되겠습니까? 救いを受けて礼拝で終わるのでしょうか？ 구원받은 자에게 하나님께서 구원받은 자에게 하나님의 사명, 미션을 주었어요. 救いを受けた者に神の使命、ミッションを与えました。 이걸 발견해야 돼요. それを見つけなければいけません。 예수님이 십자가상에서 죽으시고 3일에 부활해서 성천할 때 성천 메시지를 주셨잖아요. イエス様が十字架で復活され、昇天なさるまでメッセージをされました。 최고의 메시지거든요. 最高のメッセージで 그 す。 메시지를 붙드셔야 돼요. そのメッセージを握らなければいけません。 뭐라 그랬습니까? 何と言われましたか？ 모든民族에게 가라 그랬잖아요. すべての民に行きなさい。 만민에게 복음 전해라 그랬잖아요. あらゆる国の民に福音を伝えなさい。 예루살렘, 유다, 사마리아 땅끝까지 가서 정인되라 그랬잖아요. 地の果てまで私の証人となります。 구원받고 여러분이 해야 할 일이라 그 それ 말이에요. が救いを受けた皆さんがするべきことであるということです。 나의 미션, 私のミッション、 구원받은 자의 미션. 救われた者のミッション。 이 미션이 있는 자에게 하나님께 약속했어요. そのミッションがある者に神は約束されます。 무슨 약속했어요? どのような約束ですか？ 보좌의 축복을 주겠다. 御座の祝福を与えると。 보좌의 축복이 뭡니까? 御座の祝福とは何ですか？ 구체적으로 뭐예요? 具体的に何でしょうか？ 뭐 보좌의 축복 받으라 하는데 어떻게 받습니까? 御座の祝福をどのように受けますか？ 여러분이 미션을 행하고 하나님 일을 해나갈 때 하나님 것은 보좌의 축복, 즉 나와 with 함께하는 거예요. 皆さんが神のミッションを持っているなら、神は私と with 共におられます。 항상 나와 함께 있겠다 이 말이에요. いつも私と共におられます。 너가 어떤 환경 속에 있든지 임마누엘 하겠다 이 말이에요. あなたがどんな環境にいてもインマヌエルされます。 너가 무슨 일을 당하든지 어떤 일이 위기가 오더라도 내가
완니스 해주겠다 이 말이에요. どんなことがあってもワンネスの祝福になるということです。 그게 보좌의 축복을 주시는 そ 거예요. のような御座の祝福を与えられます。 미션을 가진 자에게 ミッションを持っている者に、 너에게 주님이 약 시공간 초월 기도 응답해 주겠다 이 말이에요. 時空間超越の祈りの答えも約束されます。 우리 기도를 들으신다 이 말이에요. 私たちの祈りを聞かれます。 미션을 가진 자의 기도를 들으시는 ミッション 거예요. を持った者の祈りを聞かれます。 여러분이 미션 없이 아무리 기도해봐야 종교적인 기도입니다. ミッションなくいくら祈ってもそれは宗教的な祈り 구다사의 です。 기도는 전부 다 우상 미션 점수의 기도예요. くださいというのはただ偶像崇拝の祈りです。 우리는 구다사이가 아니에요. 私たちはくださいではありません。 하나님이 나에게 하신 것이 뭔가 그걸 이루기 위해서 기도하는 거예요. 神が私になさったことを、また成し遂げることを祈るわけです。 복음은 기도는 하나님의 말씀을 누리는 거예요. 福音の祈りは神の御言葉を味わうことです。 기도는 내 뜻이 아니라 하나님의 뜻을 행하는 거예요. 福音は私の願いではなく神の御心を成し遂げるものです。 먼저 그의 나라와 그 의를 구하는 先 겁니다. にその国と義を認めなさい。 그러면 기도하라 이 말이에요. そうすれば全てを祈りなさい。 무엇이든지 다 들어주겠다 이 말이에요. 全てを答えられると約束されます。 약속했어요. 너 업을 축복하겠다. そしてあなたの業を祝福すると約束され 네 ます。 사업과 네 일과 네 업에 237 복음운동 해야 되니까 내가 あな 축복하겠다. たの仕事に現場にも237のために祝福されると。 그래서 성경의 인물들은 그 일을 하다가 복을 받은 だか 거예요. ら聖書の人物はその働きをしていたから祝福もされたわけです。 아브라함이 가만히 있어서 복 받은 거예요? 아닙니다. アブラムがじっとしたのに祝福された違います。 가나안 땅 언약 예정을 가는 거예요. カナンの地の契約の旅程を歩みました。 세계 복음을 향하여 가는 거예요. 世界福音化のために進みました。 야곱이 그냥 복 받았으니까 12가지 12 종족을 12 지파를 만드는 거예요. 이스라엘을. ヤコブがただいたのではなく12部族を作ったわけです。 요셉이 왜 복을 받았습니까? ヨセフがなぜ祝福されますか？ 애굽 복음에 미션이 있으니까 하나님이 축복하신 エジ 거예요. プト福音化のミッションがあったから祝福されたわけです。 오늘 제가 하고 싶은 메시지는 이미 여러분 눈치챘을 거예요. 今日私が言いたいことをすでに皆さんご存知であるはずです。 하나님 일본 땅에 내가 신앙생활을 어떻게 하면 좋습니까? この日本の地で私たちはどのような信仰生活をするべきでしょう 예배 보는 거는 당연한 거죠. か？礼拝は当然なことです。 헌금하는 건 당연한 거죠. 献金も当然なことです。 그걸로 끝나면 여러분 인생은요 아주 어린아이 인생이에요. それで終わってしまうと皆さんの人生は子供のような人生になってしまいま 어린아이들이 す。 철이 없잖아요. 子供たちはまだ大人になりません。 맨날 집에서 먹고 자고 엄마가 아빠가 주는 것만 먹고 있는 아이들이 어린아이들이에요. ただくれるものを食べて、遊んで休む。それが子供です。 이 아이들이 자기 일을 해 나가야 될 거 아니에요. 子供たちがこれからまた自分のものを持っていくでしょう。 자기 일이 성장해야 될 거 아니에요. 成長して自分の仕事もできます。 공부하고 취직하고 勉強もして就職もして。 여러분이 고린도 3장 16절은요 구원받은 자들이 어떻게 살까 어떻게 신앙생활 할 건가 그걸 보여주는 거예요. 第一コリント3章16節は、救われた者たちがどのように生きるべきなのかを見せている部分です。 그래서 여러분은 237 나라 살리고 재앙 막는 게 여러분의 시작입니다. なので皆さんは237カ国を生かし災いを塞ぐのが皆さんの始まりです。 그러니까 전도와 성경에 관계없는 사람은 하나님과 관계없어요. 伝道宣教と関係がなかったら神と関係ない人 그게 です。 답이에요. それが答えです。 내가 교회를 백날 나오고 장로고 집사고 권사도 해도 내가 하나님 나라와 관계없다. 하나님과 관계없어요. 教会に長く通って長老だ、監視だであっても神の国と関係がないなら神とは関係がない人です。 구원은 받았지만 축복받을 생각하지 말아야 돼요. 救いは受けていても祝福を願ってはいけません。 너희가 하나님의 성전이라고 그랬잖아요. あなたが神の宮だと言われました。 성전은 뭡니까? 宮とは何でしょう？ 사람 살리는 거 아니에요. 人を生かすところです。 성전은 복음 전하는 곳이 아니에요. 福音を伝えるところです。 여러분이 성전이라 이 말이에요. 皆さんが神の宮であります。 여러분을 통해서 하나님 복음 운동하겠다 이 말이에요. 皆さんを通して神は福音運動をなさると言われます。 하나님이 우리를 하나님의 형상으로 만드셨죠? 神は私たちを神の形として作られました。 하나님을 아는 자로 만들었다 이 神 말이에요. を知ることができるものとして作られた。 우리에게 생기를 불어넣었잖아요. 私たちに命の息を吹き入れました。 성령을 불어넣었어요. 御霊を吹き入れました。 그러니까 생명, 살아있는 영적인 존재가 な 되었다. ので生き物、生きた霊的存在となったということです。 여러분이 영적인 존재예요. 皆さんは霊的存在です。 하나님을 알고 神を知り、 예배를 보고 礼拝をさ 그분의 れ、 말씀을 듣고 その方の御言葉を聞き、 그분의 은혜를 받고 その方の恵みを受け、 그분의 명령을 순종하고 その方の命令に従い、 그게 여러분의 운명이라 이 말. それが皆さんの運命です。 그게 구원받은 사람이에요. それが救われたものです。 그래서 그리스도 안에서 고린도후서 5장 10 변해
새로운 피조물로 바뀌었어요. なので、第2コリント5章17節に、新しいものとなったと言います。 이전 것은 지나갔다. 以前のものは過ぎ去った。 옛날에 세상 살던 그런 삶은 지나갔다. 昔のこの世の暮らしは過ぎ去った。 이제 너는 새로운 피조물이다. 身は新しくなりました。 새롭게 태어났다. 新しく生まれ変わったのです。 하나님의 일을 할 사람으로 태어났다. 神の働きができるものとして生まれ変わりました。 그러니까 구원받은 게 얼마나 엄청난 미래가 우리에게 있는 거예요. 救われたというのはものすごい未来が私たちにあるということです。 이걸 모르니까 내 것만 아는 거예요. それを知らないから自分のことばかりです。 여러분의 일, 사업, 학업 모든 게 하나님의 성전이에요. 皆さんの仕事、学業、すべてがまた神の宮です。 여러분 일이 하나님의 성전의 일을 한다니까요. 皆さんの仕事が神の宮として動いています。 교회 따로 내 일 따로가 아니에요. 教会と仕事別々ではありません。 내 일이 하나님의 일이에요. 私の仕事も神の働きです。 내게 아니라니까요. だから私のものではないわけです。 지금은 하나님 거예요. 簡単に言うと神のものです。 하나님이 주신 거. 神が与えられたもの。 이걸 잘하는 사람이 브리스길라 아굴라예요. それを上手にできた人がプリスキラ・アキラです。 브리스길라는 로마의 아주 가문 좋은 집안의 출신이에요. プリスキラはローマの本当に良い家系出身です。 로마는 브리스길라 가문이 있어요. 그 가문의 여자라 이 말이에요. ローマはそのプリスキラという家系がありますが、その家系の女でした。 로마인이에요. ローマ人です。 얼마나 당당한 자랑스러운 국적을 가졌어요. どれほど自慢、誇れる国籍を持っていたでしょう。 이 여자가 아굴라를 만났어요. その人がアキラという男性に会いました。 아굴라는 유대인이에요. ユダヤ人です、アキラ。 천막을 만드는 사람이에요. 天幕作りをしていた人 그러니까 でした。 어떻게 보면은요, 뭐 천한 직업이들을 할 수 있어요. だからある意味何でもない職業だったかもしれません。 로마의 이 큰 가문이 천막 만드는 유대인을 보니까 우습다 이 말이에요. ローマで偉大な家系であった女性が天幕を作る男性を見たわけです。 근데 브리스길라가 복음을 받았어요. しかしプリスキラが福音を受けました。 복음을 알았다 이 말이. 福音を知ったわけです。 자기가 로마가 단 줄 알았는데 ローマが全てだと思っていたのに、 육신 것만 봤다 이 ま 말이. た肉のものばかり見ていたのに、 잘 먹고 잘 살고 よく食べて生きること、 나라가 강대하고 また国が強い。 이게 복인 줄 알았는데 それが祝福だと思った。 아굴라를 통해서 복음을 받으니까 다른 나라, 영의 나라가 눈에 보이는 しか 거예요. し、アキラを通し、福音を受けたことで、違う世界、霊の世界が見えてきたわけです。 그래서 자기 나라를 버린 거예요. だから自分の国から離れます。 유대인하고 결혼해서요. 유대인이 돼버린 ユ 거예요. ダヤ人と結婚し、ユダヤ人となります。 이 대단한 각오지요. だからものすごい覚悟でしょう。 유대인이 됐다는 말은 로마에서 추방당해야 돼요. ユダヤ人となり、ローマで追放されました。 로마에서요. 예수 믿는 사람 다 추방했어요. その時、ローマにはイエスを信じる全てのものを追放しま 여러분 した。 로마 역사 알죠? ローマの歴史をご存知でしょう。 로마 여러분 네로 황제가 유대인들을 죽이고 불질러서 자기가 질러놓고 유대인들이 질렀다고 유대인들을 학살했잖아요. 当時ネロ皇帝が自分が火をつけたのに、火事を起こしたのに、ユダヤ人たちがしたということで虐待もしました。 로마에서 추방받았어요. その当時、ローマから追放されたわけです。 그래서 천막 만드는 남편과 함께 일을 하는 거예요. 天幕作りをしていた旦那と一緒に仕事を始め 이 ます。 천막이 하나님의 성전이에요. しかしその仕事が神の宮でした。 여러분의 일이 하나님의 성전임을 기억하셔야 돼요. 皆さんの仕事が神の宮であることを忘れてはいけません。 여러분의 업이 하나님 나라 일을 만드는 세계복음에 쓰임받는 업인 줄 알고 직업 가지라 이 말이에요. 皆さんの仕事が神の国が望まれる、そのようなところに用いられる仕事であることを知ってください。 브리스 아굴레가 천막 짜는 걸 가지고요 세계복음 한 거예요. プリスキラ・アキラは天幕作りを持って世界福音化をしました。 로마 복음화에 헌신했어요. ローマ福音化に献身しました。 하나님이요 브리스가 아굴라에게 축복을 다 해버렸어요. 神が全ての祝福をプリスキラ・アキラに注ぎます。 로마에서 추방당했는데 나중에는 로마 복음학에서 들어갔어요. 로마에서 죽었어요. ローマから追放された彼らが、後にはローマを福音化するためにローマに戻り、ローマで死にました。 로마는 전쟁해야 되잖아요. ローマは戦争がありました。 전쟁이니까 천막 텐트가 필요한 거예요. そこで、だから戦争のための天幕が必要でし 이 た。 천막 만드는 브리스 아굴라를 하나님이 축복했어요. 天幕作りをしていたプリスキラ・アキラを主が祝福されます。 하나님의 언약의 시간표 속에 있어야 여러분의 사업과 업이 축복을 받는 거예요. 神の契約の時刻表の中にいてこそ、皆さんの職業も祝福されるのです。 로마 복음화에 쓰임 받잖아요. ローマ福音化に用いられます。
하나님의 성전이 뭔가를 아셔야 돼요. 神の宮が何であるのかを知らなければいけません。 하나님이 여러분을 통해서 세계복음하기를 원해요. 神は皆さんを通して世界福音化を願われています。 언약의 여정을 가기를 원하는 契 거예요. 約の旅程を歩むことを願われています。 237 운동하고 5천 종족 살리기를 원하는 거예요. 237、5000種族生かされることを願われています。 여기에 노하고 거절하면 우리는 하나님 축복을 받을 이유가 없는 それを 거예요. 拒むなら、主からの祝福を願う必要はないのです。 아무리 아침에 일치하고 저녁 늦게 밤 늦게 일을 해도요 남는 거 없어요. いくら朝早くから仕事をして夜遅くまで仕事をしても何も残らないでしょう。 여러분 버린 거 가지고는 세계복음 못해요. 皆さんが稼いだもので世界福音化できません。 겨우 밥 3끼 먹고 헌금하는 거예요. 結局3食食べて献金するくらいです。 하나님이 축복하셔야 돼. 神が祝福されなければいけません。 그러면 내가 누군가를 알아야 될 거. 내 정체성. なら私の招待性をまず知らなければいけない 아니 のです。 신앙생활을 어떻게 해야 되는가 시간표를 알아야 될 거 아니에요. 信仰生活をどのようにするべきなのか時刻表を知らなければいけません。 전도 선교는요 목사하고 중직자가 하는 거 아니에요. 伝道宣教は牧師や住職者がするものではありません。 구원받는 순간에 우리가 모두에 그 속에 있어야 되는 거예요. 救われた瞬間、すべての民がそこにいるわけです。 땅끝까지 가라고 그랬잖아요. あらゆる国の人々に行きなさいと言われました。 예수 처음 믿는 사람, 예수 교회 얼마 안 나오는 사람 괜찮아요. 여러분 세계복음화의 비전을 품으시길 바랍니다. 教会に来て間もない方であっても、世界福音化のビジョンを抱いてください。 전도 선교를 위해서 기도하세요. 伝道宣教のために祈ってくださ 그 い。 사람이 제일 빨리 축복받아요. そういう人が一番最初に祝福されます。 여러분이 현장이 하나님의 성전이에요. 皆さんの現場が神の宮です。 직장이 있잖아요. 皆さんに職場がある 그게 でしょう。 하나님의 성전이라니까요. そこが神の神殿です。 여러분이 그 속에 가 있으면 여러분이 교회이기 때문에 여러분의 직장이 하나님의 성전이라 이 말이에요. 皆さんが神の宮である、皆さんが行っている現場が神の宮となります。 요셉이 노예로 갔잖아요. ヨセフが奴隷として行きました。 보디발 집과 애굽이 하나님의 성전이에요. ポティファルの家もエジプトの神も宮となります。 그게 하나님의 요셉에게 준 하나님의 뜻이라 이 말이에요. それが神がヨセフに託した神の御心です。 기생 라합이 여리고성에 있었어요. 遊女ラハブがエリコ城にいました。 그 여리고성이 하나님의 성전이에요. エリコの町も神の神殿となります。 이해가 되기를 좀 참 하나님 성령께서 은혜를 주셔야 돼. 理解されるよう神の聖霊が恵みを与えられることを願います。 말씀이 어느 날 깨달아지는데 성령이 깨닫게 해줘야 알게 되는 거예요. 聖霊の悟りがあってこそある日御言葉を悟ることができま 저는 す。 목사님 말씀을 들어도 이해가 안 됩니다. 私は牧師の話を聞いても理解できません。 그게 기도 제목이에요. それが祈りの課題です。 다른 기도 제목 하지 마세요. 他の祈りの課題は必要あり 안 ません。 되는 그게 답이에요. 기도 제목이라니까. うまくいっていない、それが答えであり、それが祈りの課題です 성령 하나님께서 강단에 흘러나오는 메시지가 이해되고 내 것이 될 수 있도록 성령께서 은혜를 주옵소서. 그 기도하시면 돼요. 講談で流れ出る御言葉が理解され、私のものとなりますようにと、それを祈ってください。 하나님의 말씀이 깨달아져야 신앙생활을 할 수 있는 거예요. 神の御言葉が悟れてこそ信仰生活もできます。 교회에 나오기 전에 예배 보면서도 집에 가서도 하나님 말씀이 깨달아 줄 수 있도록 성령이 깨닫게 해 주셔야 알게 되는 거예요. 教会の礼拝の前でも、教会にいる時も家に帰っても、主の聖霊の悟りを皆さんが祈ってください。 저도요 매일매일 하는 기도가 안 빠지는 기도가 있어요. 私も毎日毎日欠かさず祈っているものがあります。 목사인데도 牧師でありながらも、 말씀을 깨닫게 해주세요. 御言葉を悟ることができます。 말씀을 볼 수 있는 눈을 열어주시옵소서. 御言葉を見ることができる目を開いてください。 하나님께서 가르쳐 주옵소서. 神様が教えてください。 이 고린도서 3장 16절도 이번 주 제가 이 말씀을 읽으면서 제가요 하나님께서 넓게 봐주신 거, 넓은 걸 보여주신 こ 거. の第一コリント3章16節も今週読みながら神がより広いものを見せてくださいま 이건 した。 구원만 받는 걸 이야기하는 게 아니에요. これは救いだけをおっしゃっているのではありません。 하나님이 내 속에 계시는 게 구원이잖아요. 神が私の中におられるのが救いです。 그걸로 끝나는 게 아니에요. それで終わるのではありませ 더 ん。 볼 수 있어야 돼. より広く見れるものです。 이 성전을 통해서 하나님 237을 하기를 원하시고 神の宮を通し237を願われている。 세계복음을 하기를 원하시고 世界福音化を願われている。 나를 여기에 쓰임 받기를 원하시고 私をそこに用いられたい。 아카바네 지역이 아니고 赤羽という地域ではなく、 동경을 벗어나서 일본을 벗어 세계복음 237까지 가는 게 우리의 하나님 주신
우리의 비전이구나. 東京を乗り越え、日本を乗り越え、237に至るのが私たちのビジョンだ。 그걸 기도하는 거예요. それを祈るわけです。 여러분이 일본에 살고 있고 동경에 살고 있어요. 皆さんも今日本、東京で暮らしています。 직장에 갑니다. 職場にも行きます。 직장에 하나님의 나라가 이루어져야 돼요. その職場にも神の国が望まれなければいけません。 그래서 그곳에 가는 거예요. だからそこに行くわけです。 월급 받으러 가는 게 아닙니다. 給料をもらうために行くのではありません。 불신자는 월급을 받아야죠. 먹고 살아야 되니까. 不信者は食べて生きるためにそれが必要でしょう。 우리는 먹고 살려고 가는 게 아니에요. 私たちは食べて生きるために仕事をしているのではあり 하나님의 ません。 나라의 일을 위해서 가는 거예요. 神の国のことのために行くわけです。 달라요. 違います。 삶이 다르다니까요. 暮らしが違うわけです。 내가 거룩하니 너희도 거룩하라. 거룩은 구별되게 살아라 이 말이에요. 私が聖であるからあなた方も聖でありなさい。聖とは区別されたということです。 다니엘이 바벨론에 포로잡혀 갔어요. ダニエルがバビロンの捕虜となりました。 그 바벨론이 우상나라 아닙니까? そのバビロンは偶像の国です。 하나님 모르는 나라잖아요. 神を知らない国でした。 그게 다니엘이 잡혀갔어요. そこにダニエルが囚われます。 그게 다니엘이 잡힌 바벨론이 하나님의 성전이에요. そこがまた神の宮となります。 바벨론을 살리라 이 말이에요. バビロンを生かす。 내가 왜 포로로 잡혀왔습니까? 왜 나라 고국을 떠나서 이렇게 고생합니까? 그건요, 못 본 자의 소리예요. なぜ私が捕虜になっているのですか？なぜ私の故郷から離れてここにいるんですか？それは何も見れていないということです。 제가 일본에 와서 처음에 그랬거든요. 私も日本に来て最初はそうでした。 일본에 와서 나를 선교사로 보냈는데 왜 어렵게 살게 하는? 私が宣教師として来ているのになんでこんなに苦しいんですか？ 왜 생활이 어렵습니까? なぜ生活そのものが苦しいんですか？ 정말로 왜 교회가 부흥이 안 됩니까? なぜ教会の復興もないんですか？ 전부 다요. 내 것밖에 못 봐요. すべて私のものしか見ていません。 구원 받아놓고도 내 것밖에 못 본다니까요. 救いを受けていながらも私のものしか見ていません。 내 속에 나를 뛰어넘어가지고 아카바네 지역을 일본을 2, 3, 7을 내가 볼 수 있어야 되는데 그 볼 수 있는 영안이 아니었다 이 말이에요. 私を乗り越え、赤羽日本を乗り越えて、237を見ることができなければいけないのに、霊の目が開かれていなかったわけです。 그런 분들 여기 있을 수 있을 거예요. この中にもそういう方がいるかもしれません。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 속에 거하시는 줄 알지 못하는 자 알아라 이 말이에요. あなた方は自分が神の宮であり、神の御霊が自分のうちに住んでおられることを知らないのですか？ 비전과 꿈을 가지라 이 말이에요. ビジョンと夢を持ちなさい 237 と。 가라 그 말이에요. 237に向かいなさい 그 と。 말은 세계를 돌아다니라는 말입니까? それは全世界回りなさいということですか？ 네가 있는 현장에서 세계복음화 시작하라 그 말이에요. あなたがいる現場で世界福音化を始めなさいということで 그래서 임직도 받는 거예요. だから認職も受けるわけです。 폼 잡으려고 하는 게 아니라 ただ、格好つけるためではない。 장로가 237 없다. 장로 아니요. 長老が237がない長老ではない。 권사가 집사가 237 없다. 권사 집사가 자격이 없는 거예요. 監視、執事237がない資格がないのです。 목사가 237 모른다. 자격이 없는 목사예요. 牧師が237を知らない資格がないのです。 여러분은 큰 하나님의 꿈을 꾸라 그랬잖아요. 皆さんは大きな神の환상을 夢を 가지라 描けな 그랬지 ければいけません。幻を見なさいと言いました。 이미지를 품어야 돼요. 세계복음화 世 이미지를. 界福音化のイメージを抱かなければいけません。 하나님의 성전에 내가 치유받을 것이 이제 있겠죠. なら神の神殿である宮である私が癒されるべきことがあるはずです。 자, 여러분 이제 치유받으시면 돼요. 皆さんがこれから癒されればいいのです。 여러분이 안 된 것도 괜찮아요. 皆さんが今までうまくなっていなかったのも大丈夫です。 저도 안 된 것도 괜찮아요. 私もそういうものがあっても大丈夫です。 옛날보다 많이 저도 깨달았어요. 昔よりかは私も悟っています。 자, 여러분도 깨닫게 되는 거예요. 皆さんもそのように悟るようになります。 걱정할 거 없어요. だから心配しなくても大 우리가 丈夫 현재 です。 병들었으니까 치유받으면 돼요. まだ私たちは病の中にいるので癒されればいいのです。 말씀 듣고 말씀은 약입니다. 御言葉は薬です。 병든 부분을 여러분 치유하는 거예요. 皆さんの病あるところを癒します。 여러분의 생각, 皆さんの考え、 마음, 心、 체질을 大切、 말씀으로 치유받는 거예요. 御言葉で癒します。 그건 예배가 중요한 だから 겁니다. 礼拝が重要です。 예배가 나를 살리는 거예요. 礼拝が私を生かします。 예배가 성령이 역사하는 겁니다. 礼拝に聖霊が働く。 예배 시간에 은혜 받으면 되는 거예요. 礼拝の時間、恵みを受けれればいいのです。 오늘도 나를 치유하옵소서. 今日も私を癒してください。 여러분 집에서 나올 때 교회 올 때요. 하나님 오늘도 내가 주의 말씀을 듣습니다. 말씀을 통해서 나를 치유하옵소서. 皆さんが家から出て教会に来る間、今日も神の御言葉を聞きます。御言葉で私を癒してくだ 내가 さい。 듣겠나이다. 私が聞きます。 나를 고쳐주옵소서. 私を癒してください。 참 이렇게 기도해 오면요.
말씀이 여러분이 꽂히는 거예요. そういう祈りで来るなら、御言葉が刺さるでしょう。 사모해야 말씀이 꽂히지. 慕う心があってこそ、御言葉が刺さります。 예배 보러 오지 마세요. 礼拝を見るためには来ないでください。 예배 뭘 보러 옵니까? 何を見るのでしょうか？ 뭘 보러 옵니까, 예배? 礼拝で何を見ますか？ 우리는 예배를 드리러 오는 겁니다. 私たちは主にそれを捧げるために 볼 来てい 거 ます。 없어요. 왜 뭘 봐? 텔레비 보는 거지. 텔레비 봅니까? 예배 드리는 거예요. 見るのはテレビでも大丈夫です。礼拝は捧げるものです。 나를 드리는 거예요. 私を捧げるもの。 하나님 앞에. 神の御前で。 구원받았으니 드리는 삶을 사는 거예요. 救いを受けた私たちは捧げる暮らしを捧げるわけです。 내 안에 치유받을 것 세 가지 뜰 만드세요. まず私の中に癒されるべきもの、私の中に3つの庭をまず作ってください。 저는요, 메시지 들으면 본부 메시지 나오면요, 어떻게 하는지 쉽게 좀 풀라고 좀 예를 써요. 本部のメッセージを聞くと私はできるだけ簡単に理解しようとします。 여러분이 세 가지 뜰 많이 듣잖아요. 皆さんも3つの庭たくさん聞くでしょ 여러분이 치유받을 것은 내 안에 하나님의 성전이지, 내가 성전이잖아요. う。皆さんが癒されるべき1つ目、皆さんが神の宮です。 요한복음 2장에 예수님이 에루살렘 성전 가가지고 성전 뒤엎어버렸죠? ヨハネ2章に見ると、エルサレム神殿にイエス様が行かれて、そこで怒りました。 왜 뒤엎어버렸어요? なぜその全てをひっくり返しましたか？ 에루살렘 성전에요, 뜰이 없다 이 말이에요. エルサレムの神殿、庭がなかったわけです。 여러분 속에 뜰이 없으면 하나님이 내 성전이지만 나를 뒤엎어버려요. 皆さんの中にこの庭がないと、私が宮であっても神はまたそれを崩します。 축복이 없는 거예요. 祝福がないのです。 여러분이 이방인의 뜰을 만드셔야 돼요. 皆さんが異邦人の庭を作らなければいけません。 불신자 살려야 되는 거예요. 不信者を生かさなければいけません。 이방인의 뜰은 전도 선교입니다. 異邦人の庭は伝道宣教です。 세계 복음입니다. 世界福音家です。 여러분이 교회인데 성전인데 여러분 속에 세계 복음화가 있어야 되는 거예요. 皆さんが宮であり、教会であるなら、皆さんの中にこの異邦人の庭がなければいけません。 전도 선교에 관심이 없으면요 설교가 아무 소용 없어요. 伝道宣教に関心がなかったらいくら説教を聞いても意味がありません。 전도 선교 세계 복음에 관심이 있어야 여러분 헌금도 하게 되는 거예요. 伝道宣教に関心があってこそ献金もできるようになります。 이 교회가 얼마나 귀중한 걸 그 교회의 귀중성을 알게 되는 この 거예요. 教会がどれほど貴重なものなのか、その尊さもわかるようになります。 전도 선교 이방인의 뜰이 없는데 자기 혼자만 예배 보면 되지. 異邦人の庭なしにただ自分一人で礼拝を捧げる。 그래서 안 되는 거예요. だからダメなわけです。 에루살렘 성전 망했습니다. エルサレムの神殿も崩れます。 유대인들이 다 망했어요. ユダヤ人たちも崩れます。 후손들이 망해버렸어요. 後代たちも崩れます。 아이들의 뜰이 없어요. また子供の庭がありません。 아이들이 후대 살려야 돼요. 後代たちを生かさなければいけません。 아이들을 살리는 뜰이 있어야 돼요. 子供を生かす庭がなければいけません。 앞으로 여러분이 아이들을 위해서요 기도하셔야 돼요. これから皆さんが子供たちのために祈らなければいけません。 미래입니다. 우리 미래예요. 私たちの未来であります。 여러분과 저는 조금 있으면 갑니다. 皆さん、私たちはもう少しで天に行きます。 뭘 하고 갈 겁니까? 何を残していくのでしょうか？ 바돈 주어야 돼요. バトンを伝えなければいけ 복음의 ません。 바돈, 福音のバトン、 언약의 바돈. 契約のバトン、 바돈을 줘야 돼요. バトンをつなげなけ 이 ればいけ 아이들이 ません。 우리를 발판 삼아 밟고 올라가야 돼요. 私たちを土台として立ち上がらなければいけません。 아이들 뜰을 만들어라 이 말이에요. 子供の庭を作りなさい。 렘넌트에 관심 좀 가지시라 그 말이에요. レムナントに関心を持ってください。 말 필요 없습니다. 言葉は必要ありません。 교회는 말 필요 없어요. 教会は言葉は必要ありません。 행동이에요. 行動です。 순종이에요. 従順です。 드리는 거예요. 捧げるんです。 말은 뭘 못하겠어요. 言葉では全てができます。 기도의 뜰을 가지라 이 말이에요. 祈りの庭を持たなければいけ 여러분 ません。 성전이 여러분 기도의 뜰이 있어야 돼요. 皆さんが祈りの庭を持たなければいけ 금요 ません。 기도의 뜰을 만드는 거죠. 教会、金曜祈祷会もその庭を作る現場です。 집에서 기도는 뜰을 만드는 거죠. 家で祈る、それも庭を作ることです。 그래 치유받는 겁니다. そうしてこそ癒しがあります。 기도 안 하면 절대 나는 안 바뀝니다. 祈らなければ絶対私は変わりませ 아니 ん。 말씀 듣는데요? 御言葉を聞いてるのに、 말씀 들으면 뭐합니까? 聞いてどうしますか？ 말씀이 역사해야 될 거 御 아니에요. 言葉が働かなければいけません。 말씀을 이루고 역사하는 것은 기도예요. 御言葉が働くようにするのが祈りです。 그래서 이런 말씀 붙들고 기도하는 겁니다. だから御言葉を握って祈るわけです。 초대교회가 하나님의 말씀 붙들고 마가다락에 모여서 初 기도했잖아요. 代教会が神の御言葉を握ってマルコの屋上の間に集まって祈ります。 예루살렘 떠나지 말라. エルサレムから離れず、 하나님 말씀이에요. それが主の御言葉でした。
다른 사람들은 다 떠났어요. すべての人は去っていきました。 120명은 예루살렘 교회에 모였어요. 120人はエルサレム教会に集まりました。 말씀 듣고 전혀 기도에 힘썼다 이 말이에요. その御言葉を握って祈りに専念したわけです。 말씀이 아니에요. 御言葉ではありません。 말씀이 언약의 흐름이 있어요. 御言葉には契約の流れがあります。 말씀이 흘러가야 될 거 아니에요. 御言葉が流れていきます。 하나님의 뜻이 이루어져야 될 거 神の 아니에요. 御心が成し遂げられていきます。 지금 이 시대에 この時代にも、 아브라함 시대에 하나님 말씀이 있다면 지금 이 시대에 하나님께서 말씀을 통해서 흘러가기를 원하는 하나님 뜻이 있을 거 아니에요. アブラハム時代にも成就された契約があるなら、この時代にも流れていく神の御言葉の成就があり 이 ます。 교회 이 시대에 마가다락방 교회 시대에 하나님 뜻이 있은 것처럼 이 동경 임마누엘 교회 하나님의 뜻이 있을 거 아니에요. まあ、この屋上の間に神の御心があったように、この東京インマヌエル教会にも神の御心があります。 그래서 보호자, 식주인, 동력자가 되는 거예요. なので、助ける者、道路者、家主となるわけです。 당연한 거 아니에요. 当然なことです。 절대적인 거 필요적인 거 아니에요. 絶対的なことであります。 이걸 꼭 간청하고 설교를 해야 움직이냐 이 말이? それをお願いして説教を聞いてこそ動くのでしょう。 그럼 피곤하지요. となると疲れます。 내 정인이 되리라 그랬어요. 私の証人となりますと言われました。 여러분이 신앙생활 되어져야 되는 거예요. 皆さんの信仰生活は成り立たなければいけませ 내 ん。 산업을 통해서, 私のものを持って、 내 직분을 통해서 私の職業を持って、 세 가지 뜰 만드세요. 3つの庭を作ってください。 그리고 내 안에 빛의 경제 성전을 여러분이 세워야 돼요. そして私の中に光の経済の神殿を建ててください。 그럼 육신과의 전쟁해야 됩니다. 肉との戦争をしなければいけません。 일본에 밥 먹으려고 온 게 아니에요. 日本で食べるために生きているわけではありません。 여러분이 직장에서 일을 하면은 회장님이나 사장님만 돈 벌어요. 皆さんが働くことで、社長や会長だけが儲けます。 그들이 불신자인데 돈 벌어가 어디로 가겠습니까? 전부 다 사단이 좋아하는 우상으로 당하는 거예요. 不信者である彼らが結局稼いで全て偶像に流れていきます。 여러분은 영적 전쟁에 의해서 육신을 가지고 있는 거예요. 皆さんは霊的戦いのために今肉を持っています。 월급 받으세요. 給料ももらってください。 영적 전쟁에 의해서 여러분을 받으셔야 되는 거예요. 霊的戦いのためにそれも必要です。 메이선 전쟁이에요. メイソン戦争です。 일본 땅에 日本の地で。 메이선은 성전을 말하는 거예요. メイソンとは神殿を建てるものです。 신전, 神殿を建てるもの。 아사쿠사 例えば浅草だったり、 엄청난 신전이죠. ものすごい神殿です。 지역지마다 남녀 호랑경교 신전은 있어요. また地域ごとに創価学会の神殿もあります。 일본 지역지마다 엄청난 우상들이 신전이 있어요. 日本地域ごとに偶像のものすごい神殿が建てられてい 나는 ます。 오카야마 가지고 깜짝 놀래버렸어요. 私は岡山に行ってびっくりしました。 오카야마 그 지역에 나는 그렇게 큰 신전을 본 적이 없어요. 私は岡山に行ってそれほど大きい神殿を見たことがあり 그 ます。 신전이 그 지역을 다 장악하고 その 있어요. 神殿がその地域をすべて掌握しています。 초등학교, 중学, 대학 전부 다 장악하고 있어요. 小中高大学まですべて掌握しています。 사람들이 거기서 모여서요 사는 거예요. 人々がその中で生きています。 신전. 神殿。 우리는 홀리메이션 성전을 만들어야 돼요. 私たちはホーリーメイソンの神殿を建てなければいけません。 복음 성전을 만들어야 되는 거예요. 福音の神殿を建てなければいけま 그래서 せん。 빛의 경제를 여러분이 성전을 세워야 돼요. 光の経済という神殿をまず中に建てなければいけません。 망대를 세워야지. 櫓を建てなければいけません。 산업의 망대. 産業の櫓。 그 빛이 될 수 있도록 光となれるように。 기도입니다. 기도 제목이에요. 祈りの課題です。 내 안에 나를 살리는 망대. 私の中に私を生かす櫓。 자, 세우세요. 建ててください。 세우려면 바꿀 것부터 바꾸세요. 建てるためには変えることから変えてください。 올바른 걸 세우려면 내가 틀린 걸 바꿔야 되는 거예요. 正しいものを建てるために間違ったものを崩さなければいけません。 틀린 복 間違った祝福、 바꾸세요. 変えてください。 틀린 복을 가지고 있어야 만약 틀린 복 교회 오면 복 받는 게 아니에요. ただ教会に来れば祝福されるのではありません。 복이 뭡니까? 祝福とは幸いとは何ですか。 마태복음 5장에 말씀했잖아요. また5章で言われます。 심령이 가라앉은 자가 복이 있나요? 心が貧しいのが幸いだ。 의에 줄이고 목마른 자가 복이 있나요? 義に飢え乾いているのが幸い。 마음이 청결한 자가 복이 있나요? 心が清いのが幸いだ。 영적인 복부터 찾으라 이 말이에요. 霊的幸いを先に見つけるのです。 틀린 기도하지 마세요. 間違った祈りはしないでください。 맨날 구다사이. いつもください。 그건 종교인들이 하는 거예요. それは宗教人たちがしているもので 틀린 す。 기도하지 마세요. 間違った祈りをしないでください。 하나님이 원하는 기도하세요. 神が願われる祈りをしてください。 오래 살수록 나이가 먹을수록 안 돼요.
たくさん生きれば生きるほどダメになっていきます。 생각은 되는데 考えはうまくいっても 체질이 세상에 오래 살았기 때문에 잘 안 고쳐져요. 長生きしたので体質があまり変わりません。 싸워야지 뭐. 戦わなければいけません。 틀린 예수 間違ったイエス、 버리세요. 捨ててください。 에레미야, 세례요한, 엘리야가 아니에요. エレミヤやエリアではありません。 찾을 거. 見つけるもの。 하나님 주신 거 찾으세요. 神が与えたものを見つけてください。 세상에서 여러분 한 사람밖에 없어요. この世で皆さん一人しかいません。 전무후무한 사람이에요. 空前絶後の人です。 여러분만 할 수 있는 일이 있어요. 皆さんしかできないことがあります。 하나님이 주신 거예요. 神が与えられたものです。 나만 할 수 있는 게 있어요. 私にだけできることが 아, ありま 나는 す。 무슨 일을 합니까? 하나님을 위해서. 神のために私は何ができるでしょうか。 기도해 보세요. それを祈ってみてください。 큰일 아니에요. 적은 일이라도 나만 할 게 있어요. 大きなことでなくて小さなことであっても私にしかできないこ 그걸 と。 찾으세요. それを見つけてみてください。 큰 사람은 큰 걸 찾으면 되고 大きな人は大きなものを見つけてください。 누리시래요. 味わうこと。 여러분을 남은 자라 그러잖아요. 皆さんを残りのものだと言います。 남은 자는 복음을 누리는 게 남은 자예요. 残りのものは福音を味わうものです。 여러분을 순례자라 그랬죠? 皆さんを巡礼者だと言います。 순례자는 전도를 누리는 게 巡 순례자예요. 礼者は伝道を味わうものです。 정복자라 그러잖아요. 征服者とも言います。 237을 누리는 게 정복자예요. 237を味わうのが征服者です。 자, 말씀 맺겠습니다. 結論です。 저는 오늘 말씀이 여러분에게 좀 큰 은혜가 되기를 바랍니다. 今日の御言葉が皆さんに大きな恵みとなることを願います。 여러분의 영적 생일은 언제입니까? 皆さんの霊的な誕生日はいつですか？ 여러분 영적 생일이 언제예요? 霊的な誕生日はいつですか？ 하나님 말씀 깨닫는 게 영적 생일이에요. 神の御言葉を悟る日が霊的な誕生 새로 日。 시작하는 게 영적 생일이에요. 新しく始めるのが霊的誕生 어떻게 日。 보면 날마다 우리는 영적 생일을 당할 수 있어요. 毎日私たちは霊的誕生日が必要で 오늘 す。 영적 좀 생일 되기를 바랍니다. 今日霊的誕生日になることを願います。 눈 열려야 돼요. 目が開かれなければいけません。 몽고인은 세상에서 몽고인의 눈이 제일 좋아요. 몽골 사람. モンゴルの人が一番目がいいです。 우리는 안 보이는데 그 사람들은 다 보여요. 私たちに見えないところまで彼らは見ています。 푸른 초장 위에 멀리서 눈이 제일 3.0, 5.0 뭐 이렇게 눈이 좋아요. いつも草原で遠くを見ているので、3.0、5.0 のように目がいいのです。 영적인 눈이 좀 멀리 보여야 돼요. 霊的目を持って遠く見なければいけません。 처음부터 그랬어요. 最初からそうでした。 예루살렘 エルサレム 여기에 머물지 마라. にとどまるなと。 유대 ユダ、 건너뛰어라. 乗り越えて、 사마리아 뛰어넘어라. サマリアも乗り越えて、 딴 것까지 봐라. 地の果てまで。 그게 성경의 내용이에요. それが聖書の内容です。 그래서 이게 주님이 요한계시록에 재림해서 오시는 거예요. そして主が黙示録に約束された通り再臨なさるわけです。 오늘 여러분의 신앙생활의 여정이 쫙 보이기를 주의 이름으로 축복합니다. 皆さんの信仰生活の旅程が見えることを主の皆に 방황하지 말고 さまよわず、 사단에게 속지 말고 サタンに騙されず、 세상 기 듣지 말고 世の音を聞かずに、 하나님 말씀 잡으세요. 神の御言葉を握ってください。 지금까지 여러분 거 마음대로 하다가 되는 게 있어요? 안 되잖아요. 今まで自分勝手に生きてきて、うまくいったものはないじゃないで 내 すか。 뜻대로 되는 게 없습니다. 私の思った通りにはいきません。 빨리 갱신은 하나님의 뜻대로 되는 거예요. 早く更新してください。神の御心通りになります。 주님 뜻대로 살기로 했네. 주님 뜻대로 살아야 되는 거예요. 主の御心通りに生きていかなければいけません。 새로운 시작이 되기를 주의 이름으로 축복합니다. 新しい始まりとなることを主の皆で祝福します。 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 고린도전서 3장 16절이 내 인생 신앙생활 새로 시작하는 장이 되기를 원합니다. 第一コリント3章16節が、もう一度人生を始めるそのような時間となることをお願いします。 지금부터 시작해도 괜찮습니다. 今から始めても大丈夫です。 하나님의 역사를 기다리며 시작하게 하옵소서. 神の働きを待ち、始めることができます。 큰 꿈이 비전과 환상을 가지고 일본에 살게 하옵소서. 大きなビジョン、夢、幻を描き、日本で生きていきますよ。 저들이 가는 곳이 다 살아남게 하옵소서. 私たちが行くすべての場所が生かされますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.